ครับ วันนี้เฮามาสิกขาภาษาล้านนากั๋นต่อนะครับ ด้วยก๋านอ่านจากหลักศิลาจารึกภาษาล้านนาตี้วัดจ๊างก๊ำเมืองน่านนะครับ หันก่อ มันเป๋นหลักศิลาหลักแรกเลยนะครับ ของอันภาษาล้านนา หันก่อ มันเทียบเท่ากับอันหลักตี้นึ่งของอันป้อขุนรามคำแหงนะครับ อันน่ะ ของป้อขุนรามคำแหงนั้นเปิ้นเป๋นต้นตำรับของภาษาไทยนะครับ หันก่อ มันของป้อขุนรามคำแหงนั้นเปิ้นนั้นบันทึกหลักศิลาจารึกไว้เมื่อปี๋ 1835 นะครับ ของภาษาล้านนานั้นมัน 2091 นะครับ หันก่อ ห่างกั๋น 200 กว่าปี๋ ห่างกั๋น 200 กว่าปี๋นะครับ หันก่อ ก็ท่านก็ลองนับไปเลยนะครับ ตั้งแต่อันพญามังราย พญาราม พญางำเมือง มาตี้เมืองละปูนนะครับ พ.ศ. 1824 นะก็หันก่อ หันก่อ ครับ สมัยนั้นอันภาษาล้านนายังบ่มีนะครับ หันก่อ ภาษาอันหลักตี้นึ่งของป้อขุนรามคำแหงก็มาเกิดหลังจากนั้นประมาณ 11 ปี๋นะครับ 1835 นะ หันก่อ เปิ้นก็ไปเขียนอันนั้น แต่ของอันหลักศิลาจารึกของป้อขุนรามนั้น มันบ่ใจ้ว่าเอามาจากภาษามอญนะครับ หันก่อ บ่ใจ้เอามานั่น ของเปิ้นนี่มันมาต้นตำรับของคือภาษาขอม อันของล้านนานี่มันมาเจอภาษามอญ คือเอาขอมมาทดลองแล้วมันไหวอะ หันก่อ ครับ ภาษามอญกับภาษาขอมมันก็ปื๊นเดียว อันมาจากอันภาษาปาละวะนั่นแหละ อันเดียวกั๋นนะครับ หันก่อ แต่เพียงแต่ว่ามันมอญกับขอมนั้นมันเป๋นคนละชนชาตินะครับ หันก่อ มันก็เลย มันแยกออกไปนะครับ ภาษามอญนี่ปู๊นอะ ไปเถิงเมืองพม่านะ พม่าก็ไปเอาของมอญเนี่ยแหละ ภาษามอญเนี่ยมาเป๋นต้นตำรับ หันก่อ ครับ ภาษาไทยก็เอามา เอาของป้อขุนรามคำแหงก็เป๋นภาษาขอมเป๋นต้นตำรับนะครับ โอเคนะครับ เพราะว่าภาษาขอมเนี่ยมันเป๋นเหลี่ยมๆ มันเป๋นเหลี่ยมๆ เหลี่ยมๆ หันก่อ ครับ ก็อย่างว่ามันก็ ก็ได้มาเผยแพร่ในล้านนาของเฮานี่นะครับ ขึ้นมาเมืองละปูนนี่ก็เอามาจารึกไว้อันตี้วัดอันพระยืนนะครับ วัดพระยืน หลักศิลาจารึกภาษาฝักขามอะ มีอยู่หั้นนะครับ หันก่อ ท่านไปอ่านก่อนนะครับ ภาษาฝักขามของวัดพระยืนนะ แล้วมันบ่แถมบ่กี่ปี๋ก็เลยมาแผววัดอันนั้นเจียงมั่นนะครับ วัดเจียงมั่นเจียงใหม่นะครับ หันก่อ ก็ไปสลักไว้ ภาษาฝักขามไว้ หันก่อ โอเคนะครับ แต่ก็ยังว่าเปิ้นก็ถ้าอัน โอ้ เมืองน่านนะครับ เมืองน่าน เมืองน่านก็ไปนักนะครับ เมืองน่าน ว่าเมืองน่านก่อนตี้จะมาเป๋นภาษาล้านนานะ หลักศิลาจารึกของหลวงปู่นั่นปู่นี่นะครับ มีแถมสองสามหลักก่อนนะครับ อันภาษาอันฝักขามน่ะ หันก่อ แต่ก็ยังว่านะครับ หันก่อ ตั้งแต่ภาษาฝักขามขึ้นมา ตางเหนือเนี่ย อันเปิ้นก็ได้ทดลองเอามาใจ๊แล้วนะครับ หันก่อ เอาทดลองมาเขียนในใบลานนั่นนะครับ หันก่อ มันต้องมีก๋านทดลองนะ เป๋น 200 ปี๋ก็แล้วครับ หันก่อ ก็ยังว่านะ มันเอามาเขียนใบลาน ลองเอามาเขียนใบลานดู มันบ่ได้อะครับ มันบ่ได้ มันเหลี่ยมๆ นะครับ เขียนใบลานแล้วมันขีด เวลาว่าเฮาขีดขวางเนี่ย ขีดขึ้นลงนี่ปอว่าได้เนาะ กำขีดขวางเนี่ยมัน ใบลานมันแตกอะครับ หันก่อ ใบลานมันแตก มันฉีกอะ เนี่ย มันบ่ได้อะ เปิ้นก็เลย ความนิยมของคนรุ่นนั้นนะครับ เปิ้นก็เอาไปแกะเอาอันภาษามอญมานะครับ อันอักษรมอญน่ะ มา ตี้เปิ้นปะเมืองละปูนเมื่ออันปี๋ 1824 นะ โอ้ หลักศิลาจารึกในภาษามอญมีนักนะครับ ครับ เปิ้นก็มาแกะเป๋นตั๋วเมีย ตั๋วกะ ตั๋วตะ ตั๋วอย่างเนี้ย มันเหมือนแป๊บๆ เหมือนซาลาเปา มันโก้ง โก้ง โก้ง มันมน โก้ง โก้ง มันเปิ้นก็เอาลักษณะของตั๋วก๋านเขียนของอันอักษรมอญน่ะมาเขียนน่ะ เป๋นตั๋วกะ ขะ กะ ขะ งะ นั่นไหมครับ แล้วก็มาลงหลักศิลาจารึกอัน ตี้วัดอันจ๊างก๊ำเมืองน่านน่ะ เป๋นครั้งแรกเลยนะครับ หันก่อ หันก่อ ก่อนนั้นบ่มีเลยนะครับ บ่มีหลักศิลาจารึกอันตี้มาหื้อมาอ้างอิงได้นะครับ หันก่อ ครับ อันภาษาอันรุ่นนี้นะครับ มันเป๋นรุ่น ถือว่าเป๋นรุ่นประดิษฐ์นะครับ รุ่นประดิษฐ์ รุ่นเริ่มประดิษฐ์ ก็มันก็ยังว่าอันภาษาฝักขามมันมาอัน ขึ้นมาก่อนนะครับ ก่อนมาเป๋น 100 ปี๋ 200 ปี๋ว่า หันก่อ แต่อย่างว่ามันมีปัญหา มันบ่เป๋นตี้นิยม เปิ้นก็เลยเอาอักษรมอญนะครับ มาเขียน หันก่อ มันก็ลักษณะก๋านอักขระวิธี ก๋านผสมตั๋วอักษร ก็อันภาษาฝักขามก็มีอัน มีอิทธิพลต่ออันก๋านตี้จะอันในภาษาไทย ภาษาอันล้านนาของเฮานี่บ่นักก็น้อยนะครับ บ่นักก็น้อย หันก่อ ครับ มันก็อย่างว่านะ ก๋านเฮาไปอ่านก่อยนะ มันภาษาต้นๆ ของภาษาล้านนานะ มัน ถ้ามาเทียบเถิงปัจจุบันนี่มันก็อย่างว่ามันอาจจะขัดหูขัดต๋าไปสักหน้อยนะครับ แต่จะไปว่านะครับ ไปว่าเปิ้นบ่ได้นะครับ เพราะว่าเปิ้นเป๋นเก๊าเหง้าแล้วครับ ก็เหมือนอันภาษาอันหลักศิลาจารึกของป้อขุนรามคำแหงหลักตี้ 1 น่ะ เป๋นภาษาอันรุ่นกว่าจะมาเป๋นรุ่นภาษาไทยอันรุ่นปัจจุบันนี่ก็ปะโถ เมินนักแกนะครับ ปะโถ เป๋นเกือบๆ 1,000 ปี๋แล้ว เกือบๆ อัน 700 800 ปี๋กว่าจะมาเป๋นภาษาไทยปัจจุบันเนี่ย หันก่อ รุ่นแรกๆ ของภาษาไทยนั้น ปะโถ ตั้งสมัยต้นนั้น ต้นกรุงรัตนโกสินทร์น่ะ หันก่อ ไม้เอกไม้โทเปิ้นยังบ่มีนะครับ เปิ้นก็เขียนไปอย่างนั้นน่ะ อ่านไปอย่างนั้นน่ะ หันก่อ ไม้เอกไม้โทตี้เปิ้นมี เฮ้ย นะครับ สมบูรณ์เมื่อสมัย ร.6 นะครับ หันก่อ ลองนับไปลอ ร.5 เปิ้นยังบ่มีนะครับ ไม้เอกไม้โทน่ะ หันก่อ เพิ่งมามีเมื่อสมัย ร.6 นี่นะครับ ไม้เอกไม้โท ไม้ตรี ไม้จัตวาน่ะ หันก่อ อันของล้านนาของเฮาก็มีไม้เอกไม้โทมาก็รุ่นประมาณ 200 ปี๋ลงมาเนี่ย ก็คือรุ่นตี้อันฝรั่งมะค่าตี้มันเข้ามาในภาษาล้านนาของเฮาเนี่ย เปิ้นก็อันเหตุก๋ารณ์พิมพ์ของเปิ้นมีไม้เอกไม้โทเลยนะ ก็ไม่ หันก่อ ก็อย่างว่า แต่บ่ใจ้ว่าฝรั่งคิดค้นนะ ก็บ่ใจ้ อันก็รุ่นนั้นก็เปิ้นก็เขียนกั๋นละ หันก่อ ฝรั่งมาเฮียนโดยว่า โอ้ เปิ้นเขียนอย่างอี้ เขียนอย่างอี้ เปิ้นก็แกะเป๋นแท่นพิมพ์อย่างอั้นอย่างอี้ หันก่อ ครับ วันนี้เฮามากอยอันเริ่มเลยนะครับ ไปกอยหลักศิลาจารึกของอันวัดจ๊างก๊ำเนี่ยนะครับ ลักษณะของเปิ้นเป๋นอย่างอี้ หันก่อ เนี่ย หันก่อ ลักษณะเปิ้นเป๋นอย่างอี้ หันก่อ เนี่ย หันก่อ อันบ่าเดี่ยวมันก็เหมือนปัจจุบันนะครับ หันก่อ บางตั๋ว หันก่อ ตั๋วนะ ตั๋วปะ ตั๋ววะ ตั๋วกะ หันก่อ เนี่ย ตั๋วตะ หันก่อ ตั๋วปะ ละโฮงเนี่ย เหมือนกั๋นหมดเนี่ย ตั๋วตะ หันก่อ เนี่ย ตั๋วตะ มันจะเขียนปิ้นกับปัจจุบันเลยนะครับ ปิ้นตังบนตังลุ่ม หันก่อ เนี่ย โอเคนะ ตั๋วตะนะ ตั๋วละนี่เหมือนกั๋นนะครับ หันก่อ อันตั๋วตะนี่บ่เหมือนนะครับ ตั๋วตะ อันตั๋วอะกัญญอนเนี่ย รุ่นแรกมันเป๋นอย่างอี้เนี่ยนะ ก็เขียนมนๆ เหมือนอันตั๋ววะนั่น แล้วก็ขีดข้างๆ นั่น หันก่อ หรือไม้สองน้อยตวัดไว้ให้มา อันไม้ผัด หันก่อ ไม้ผัด เนี่ย หันก่อ ไม้ผัดนะครับ สัน วัน หันก่อ ไม้ผัด รุ่นนั้น รุ่นแรกๆ นี่ยังบ่มีไม้ซัดนะครับ รุ่นแรกๆ ยังบ่มีไม้ซัดนะครับ บ่มีไม้ซัดนะครับ หันก่อ เนี่ย เปิ้นใจ๊ไม้ผัดนะครับ ไม้ผัด สันกับวัน หันก่อ อันเมือง เมือง เมือง หันก่อ เนี่ย เมือง ไม้เกือ ไม้เกือนี่เปิ้นก็ใจ๊ร่วมกั๋นเหมือนอันยุคตี้สองนะ อันตี้ต้นๆ ภาษาล้านนาเนี่ย หันก่อ อันตั๋วงะเปิ้นเขียนอย่างอี้นะครับ เนี่ย อันนี้ตั๋วงะนะครับ ตั๋วงะ เนี่ย ตั๋วงะ หันก่อ ก็เขียนเหมือนเลข 3 ปิ้นน่ะ 3 ไทยปิ้น โอเคนะครับ หันก่อ โอเคนะครับ ในปี๋วอก ในปี๋วอก อันนี้อย่างต๋ามขอมพิสัย ต๋ามขอมพิสัย ในปี๋วอก อันต๋อนสมัยนั้นยังนับอันปี๋เหมือนอันของขอมอยู่นะ ปี๋จะ อันสัน เบิกสัน สันในเดือน เดือนมาฆะ มาฆะ มาฆะไต สัน หันก่อ ปี๋วอก หันก่อ ปี๋วอกก็คือปี๋สันนะ อันเดียวกั๋น ปี๋วอกอะ ก๋านนับเดือนของอัน ล้านนาของเฮานะ นับปี๋อะ นับปี๋ ปี๋วอก ปี๋วอก โทษเดี๋ยว บ่ใจ้นับเดือน นับปี๋นะก็ปี๋วอก ปี๋วอกนะ นับแบบ นับต๋ามขอมนั่นแหละ แต่ปี๋วอก ปี๋อันนั้นมันเป๋นอันภาษาอันล้านนาของเฮา กับปี๋สันนั่นก็ปี๋สันเนี่ย หันก่อ ปี๋สันกับปี๋วอกนะ ปี๋วอกนะ ปี๋สันกับปี๋วอกอะ หันก่อ เปิ้นนับอย่างอี้นะครับ หันก่อ อันเสร็จไก๊ ใจ๊เป้า ยีเม้า สีไส้สง่า เม็ดสันเล้า สันนะ สัน สันก็ปี๋วอกนะ เล้า ปี๋อันเล้าก็ไก่นะครับ ไก่ หันก่อ ก๋านนับปี๋มันเป๋นอี้นะครับ หันก่อ เอาละ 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 เฮาก็ไปก่อย อันรุ่นนี้มันยังบ่มีไม้ซัดเลยนะครับ มันจะมีไม้ซัดรุ่นนี้นะครับ รุ่นนี้ ครับ รุ่นนี้เป๋นยุคต้นๆ ของภาษาล้านนานะครับ หันก่อ โอเคนะครับ เป๋นยุคต้นๆ ของภาษาล้านนานะครับ หันก่อ เนี่ย หันก่อ อันเนี้ย ก็หลังจากอันหลักศิลาจารึกของอันภาษาล้านนาวัดจ๊างก๊ำประมาณ 100 ปี๋นะครับ 50 ปี๋ 100 ปี๋นะ บอกว่า โอเคนะครับ หลังจากนั้นก๋านพัฒนาไม้ผัดเปิ้นก๋ายมาเป๋นไม้ซัดแล้วนะครับ หันก่อ ตั๋วงะ ตั๋วงะ หันก่อ ตั๋วงะเป๋นอย่างอี้นะ หันก่อ หันก่อ มันก็ตั๋วมะ หางมะเหมือนกั๋น มะเหมือนกั๋น ตั๋วงะ ตั๋วคะก็เริ่มมีหยักนะครับ หันก่อ อันตั๋วคะอันสมัยนั้น เปิ้นมนๆ บ่มีหยักนะครับ ครับ เอาละ ตั๋วคะ ตั๋วตะ หันก่อ ตั๋วตะมันเป๋นอันรุ่นนี้มันเป๋นอย่างอี้เลย หันก่อ ปิ้นตังบนตังลุ่มขึ้นไป หันก่อ ตั๋วตะ ตั๋วละนี่เหมือนกั๋น หันก่อ เหมือนกั๋น หันก่อ ตั๋วคะเริ่มมีคะหางยาว เปิ้นเขียนอี้ละ หันก่อ อันรุ่นปู๊นว่าตั๋วคะของเปิ้นก็เขียนไปอี้ ตวัดไว้ตังในพ่อง ขีดพ่อง อันนี้ก็มี นั่นเนี่ย อะกัญญอนนะครับ หันก่อ อะกัญญอน เนี่ย อะกัญญอน อันรุ่นนี้เปิ้นก็เขียนอย่างอี้เลย หันก่อ มันแบบ ก็เหมือนมนๆ นั่นแหละ ขีดข้าง อันนี้ก็เลย อันมนๆ ก็ตวัดไปเลย หันก่อ เนี่ย มนๆ ตวัดไปเลย ก็เขียนเกือบๆ จะมนๆ แล้วก็ตวัดไปเลย ก็อะกัญญอนไง อะกัญญอน หันก่อ อะกัญญอนก็คือตั๋วอะ ครับ และตั๋วอะก็อันก๋ายเป๋นรุ่นนี้ก็ มันก็บ่เหมือนกับรุ่นปู๊นนะ หันก่อ โอเคนะครับ แต่ไม้ซัดนี่มันมีหลายหน้าตี้นะครับ สมัยรุ่นเนี่ย รุ่นยุคต้นๆ ของภาษาล้านนาเนี่ย หันก่อ ทำหน้าตี้เป๋นไม้โท ทำหน้าตี้เป๋นไม้ผัด ทำหน้าตี้เป๋นไม้กำกับ บันไม้โกบาลี ทำตี้เป๋นไม้กัก ทำไม้กักก็คือแตนตั๋วสะกดตั๋วกะนั่นมา อันนี้หันก่อ อันนี้อันไม้เก๋มันลับไปหน่อย อันแก๋มนะก็อันเนี่ย ไม้ซัดอันบนนี่ทำหน้าตี้เป๋นไม้กำกับเสียง ก็คืออ่านได้สามเสียงนะ ตั๋วกะเป๋นอักษรสูง ก็อ่านว่าแก๋ม อ่านว่าแก่ม อ่านว่าแก้ม หันก่อ อ่านได้สามเสียงนะครับ ตั๋วขะเป๋นอักษรสูง หันก่อเนี่ย ขาง ข่าง ข้าง อันนี้เป๋นไม้กำกับเสียงนะครับ หันก่อ อันนี้ก็ อันนี้ไม้เก๋อยู่ตรงนี้ หันก่อ ก็อันนี้เป๋นไม้เก๋านะครับ ไม้เก๋า หันก่อ ไม้ซัดกรณีนี้ทำหน้าตี้เป๋นสองอย่างนะครับ ก็คือไม้กำกับเสียง และไม้อันกำกับบ่หื้อมันเป๋นไม้โกบาลี หันก่อ ก็อ่านได้ว่าเขา เข้า เข้า หันก่อ อันนี้ตั๋วมะ มาเนี่ย มัน หันก่อ ตั๋ววะอยู่นั่นก็คือไม้กั๋วน่ะ ความจริงมันต้องมีไม้ก๋งอยู่ตรงบนนะครับ แต่เมื่อมีตั๋วสะกดแล้วนะ มีตั๋วสะกดแล้วนะครับ ก็คือไม้ซัดตั๋วเนี้ย แตนตั๋วสะกดคือตั๋วกะอยู่ข้างๆ นี่ หันก่อ เข้า เข้ามวก เข้ามวก หันก่อ หันยังครับ เป๋นไม้กักแล้วนะครับ หันก่อ อันนี้ทำหน้าตี้เป๋นไม้ผัดครับ หันก่อ ตั๋วตะ ไม้ซัด แล้วก็ตั๋วงะอยู่ตรงลุ่ม หันก่อ อันตัง ตั้ง ตัง เข้ามวก ตังสอง อันนี้เป๋นไม้กักนะครับ ตั๋วละไม้ก๋า หันก่อ ไม้กักนั่นก็คือแตนตั๋วกะสะกดอยู่ตรงลุ่มเนี่ย เข้ามวก ตังสองฮาก หันยังครับ อันเนี้ย อันนี้คือไม้ผัดอะ กับ กับ หันก่อ อันนี้อันเป๋นเหมือนกับไอ้เข้าเนี่ย เป๋นไม้ซัด ทำหน้าตี้กำกับไม้โกบาลี บ่หื้อมันเป๋นไม้โกบาลี และทำหน้าตี้เป๋นไม้กำกับเสียงกับเผา เผา เผา เผาบดกับน้ำนึ่ง หันก่อ อันนึ่งเนี่ย นึ่งเนี่ย มันไม้ เมื่อยุคต้นๆ มันเป๋นไม้กี่นะครับ หันก่อ ยุคนี้มัน เอาไม้กี่ไม้ตวัดไม้สองน้อยตรงก๋าง เป๋นไม้กือนะครับ นึ่ง หันก่อ นึ่ง หันก่อ ไม้กือ ไม้กือรุ่นนี้เปิ้นใจ๊ร่วมกั๋นนะครับ บ่ต้องไปว่าไอ้กือกือนะ อันเดียวกั๋น ใจ๊อันเดียวกั๋นเลยนะ กือก็กือ โอเคนะครับ หันก่อ ไม้กี่เหมือนกั๋น เหมือนกับยุคต้นๆ หันก่อ โอเคนะครับ เอาละ รุ่นนี้มันยังบ่มีไม้เอกไม้โทนะครับ มันจะมีรุ่นอัน เพ้นะครับ รุ่นประมาณ เอาละ ไม้เอกไม้โท คือไม้เหยาะไม้ขอจ๊างนะ มันจะมีรุ่นเพ้นะครับ รุ่นประมาณ 200 ปี๋ลงมาเนี่ย หันก่อ ฝรั่งมังค่าเปิ้นมาก๊าไม้ตี้เมืองเหนือเฮานี่แหละครับ เปิ้นมาก๊าไม้ตี้เมืองเหนือเฮาเนี่ย มันก็ เปิ้นนะครับ ฝรั่งอังกฤษนั่นแหละ เปิ้นจะต้องตั้งบริษัทบอร์เนียวนะครับ เปิ้นจะมาก๊าไม้ตี้เมืองเหนือเฮาเนี่ย ก็อย่างว่าเปิ้นจะต้องทำ จ๋ำเป๋นจะต้องทำสัญญากับอันเจ้าหลวงหรือเจ้าเมืองเจียงใหม่นะครับ หันก่อ ก็เปิ้นจะเอาภาษาอังกฤษมาหื้ออันหมู่ล้านนาเซ็น มันบ่ฮู้เรื่องก้า หันก่อ มันยังบ่เข้าหูเนี่ย เปิ้นก็เลยเฮียนภาษาล้านนาของเฮานะครับ เฮียนมาก็แกะเป๋นตั๋วพิมพ์แท่นพิมพ์นะ เปิ้นต้องเฮียนนะ เฮียนจากภาษาล้านนาของเฮานะครับ แล้วก็แกะเป๋นแท่นพิมพ์ แท่นพิมพ์ ในสมัยนั้นเปิ้นอันจาวบ้านจาวหยังเปิ้นก็เริ่มพัฒนามาอันเป๋นไม้ซัด ไม้เอก ไม้โทแล้วนะครับ หันก่อ ฝรั่งมังค่าเปิ้นมาหัน เปิ้นก็ทำไปต๋ามนั้นแหละ หันก่อ ก็คือบ่ใจ้ว่าฝรั่งมาคิดไม้เอกไม้โท บ่ใจ้นะครับ หันก่อ โอเคนะครับ รุ่นนั้นเปิ้นก็อันก็คงนิยมกั๋นแล้วว่า เหมือนกับว่ารุ่นประมาณสมัย ร.6 นั่นแหละ มันไทยเปิ้นมีเอกโทตรีจัตวาเหรอ หันก่อ อันก็อันของล้านนาเฮาก็มีไม้เอกไม้โท ก็คือไม้เหยาะ แล้วก็ไม้ซัดตี้สอง ก็ไม้ขอจ๊างนั่นแหละ แต่เพียงรุ่นนี้ยังบ่มีงัวได้ไหม ก็นั่ง ตั้ง นั่งไม้เหยาะนะครับ ไม้เอก หันก่อ ตั้ง หันก่อ อันซัดตี้สองน่ะ ทำหน้าตี้เป๋นไม้โท หรือไม้ขอจ๊างน่ะ หันก่อ ซัดแรกนั้นเป๋นไม้ผัด หันก่อ ตั้ง หันก่อ หันก่อ อันนี้เก๊าเง่า เก๊าเง่า หันก่อ ซัดแรกเป๋นไม้อันก๋ำกับ ไม้โกบาลี บ่ฮู้มันเป๋นไม้โกบาลี และทำหน้าตี้เป๋นไม้ผัดตวย อันซัดตี้สองทำหน้าตี้เป๋นไม้โท หรือไม้ขอจ๊างนั่นแหละ หันก่อ อันนี้เง่าก็เหมือนกั๋นนะครับ แล้วกรณีเง่า หันก่อ สมัยอันนี้ไม้ขอจ๊างน่ะ หรือไม้โท มันยังบ่มีหัวเด้อนะครับ หันก่อ หันก่อ มันบ่มีหัว มันจะมีหัวเพ้นะ รุ่นประมาณ อันหลังจากอัน พ.ศ. 2500 ลงมานะครับ รุ่นยุคปัจจุบันเนี่ย มันจะเริ่มมีสมุดมาแล้วนะครับ หันก่อ เริ่มมีสมุดมา เปิ้นก็เริ่มเขียนกั๋นแล้วนะครับ เขียนกั๋นไปเขียนกั๋นมาก็เกิดหัวขึ้นมานะครับ รุ่นมาหลังเนี่ย หันก่อ ต้านไปดูนะครับ ต๋ามตี้เปิ้นเขียน อันไม้ขอจ๊างรุ่นหลังๆ เนี่ย บางตี้เปิ้นก็ใส่ บางตี้เปิ้นก็บ่ใส่แล้วก็ หันก่อ อันเนี้ยก็คือมันเป๋นอย่างอี้นะครับ หันก่อ ครับ วันนี้เฮามาอ่านอันภาษาอันล้านนาเก๊าเง่า อันตี้วัดจ๊างก๊ำนะครับ วัดจ๊างก๊ำ เมืองน่านนะครับ หันก่อ โอเคนะครับ วัดจ๊างก๊ำเมืองน่าน ครับ เฮามาอ่านกั๋นเลยนะครับ หันก่อ วันนี้มาเถิงบรรทัดตี้ 18 นะครับ เกือบหมดแล้วนะครับ มีประมาณ 20 21 22 บรรทัดเนี่ย เกือบหมดละ หน้าตี้สองนะครับ หน้าตี้สองเกือบหมดละ เกือบหมดหลักแล้วนะครับ หมดก็คือหมดนะครับ หันก่อ ก็คือต้านก็เอาแค่นี้ไปอ้างอิงว่า อ๋อ รุ่นนั้นประดิษฐ์ภาษาล้านนาเปิ้นเขียนกั๋นอย่างอี้เด้อ อันยุคอันแต่แป๊บยานั้น อันเป๋นยุคต้นๆ ของภาษาล้านนานะ ก็เปิ้นก็ดัดแป๋งจากอันยุคประดิษฐ์นี่ไปแถมกำนึ่งก็เริ่มพัฒนาเปลี่ยนแปลงหื้อมันสละสลวยขึ้นนะครับ เอาละ มาอ่านนะครับ อันยุคต้น ยุคประดิษฐ์นะ ก็ยุคประดิษฐ์ อันนี้ อันนี้ไม่ หันหัวมันจ๋างๆ หน่อย อันตั๋วกะนะครับ ตั๋วกะ ไม้ก๋านะครับ ตั๋วกะ ไม้ก๋านะครับ ไม้ก๋า อันนี้ แม่ อันนี้ความจริงถ้าเป๋นอันหางบะมันยาวๆ หน่อยนะครับ หันก่อ อันนี้เปิ้นเอาม้วนๆ ใก้ๆ นี่ คือเป๋นม้วนๆ หันก่อ ม้วนๆ ใก้ๆ แล้วก็หมุนขึ้นไป อันนี้เป๋นหางสะนะครับ หางสะ อันนี้ก็อ่านว่า อันอ่านได้เสียงเอกอย่างเดียวนะ คือกาดนะครับ มา กาด เพราะว่ามันสะกดด้วยอันแม่กดนะครับ แม่กด แม่ ตั๋วสะนี่มันอยู่ในแม่กดนะครับ แม่กด หันก่อ อัน อันบรรทัด 17 ตี้แล้วนะครับ อา นั่นก็อา แม่นไหม มันมีกำว่าอาอยู่นะ อา อากาศนะ อากาศ กาศนี่ไหม อากาศ อากาศ โอเคนะ อากาศ อากาศ นี่เป๋นอากาศนะครับ อันนี้ไม้เก๋ตั๋วตะ ตั๋วปะ ตั๋วดะอยู่ตังลุ่ม อันปะซ้อนดะ ปะซ้อนดะ ปะ พะ พะนะครับ ปะ ปะ พะ ปะ พะ มะ คนละวรรคนะครับ คนละวรรค โอ้ เอาละ เดี๋ยว อันแบตเตอรี่หมดนะ เดี๋ยวเอาเติมหน่อย เดี๋ยวก่อน โทษทีนะครับ โทษทีนะครับ ขอเสียบอันแบตเตอรี่ก่อนเลย อ้าว เริ่มหันละ เริ่มหันละ โอเค โอเค เดี๋ยว เปิดพัดลมหน่อยนะ เอาละ ได้แล้ว โอเคนะครับ เอาไปต่อนะ ต่อนะครับ ไม้เก๋ โอ้ เอาแล้ว ไม้ไปทิ่ม ไม้เก๋ตั๋วตะ ตั๋วปะ ตั๋วดะ ลุ่มเนี่ย ปะซ้อน คนละอัน คนละวรรคนะ คนละวรรค ตั๋วปะมันซ้อนดะ ไม้ก๋า มาอ่าน อ่านว่าอะไร อ่านว่าเต้บ เต้บดา อ่านว่าเต้บดานะ เข้าใจ๋ไหม หรือเตปะดา มันคนละวรรคอะ เตปะดา อันตี้เกยผ่านๆ มา มัน เตปะญาดานะ เตปะญาดา อันนี้เป๋นเต้บดานะ เต้บดา เอาละ ต่อไป อากาศเต้บดา อันนี้ตั๋วละ ไม้กุ ขีดตั๋วเดียวนี่ไม้กุ ตั๋วกะซ้อนขะ เนี่ย ตั๋วขะมันเป๋นอย่างนี้ หันก่อ กะซ้อนขะ หันก่อ ก็ตั๋วนี้ก็อ่านว่า ลุก ลุกขะ ลุกขะนะครับ หันก่อ มันบ่มีอันไม้สักอย่างแล้วก็ลุกขะนะครับ ลุกขะ อันนี้ไม้เก๋ ตั๋วตะ ตั๋วปะ ตั๋วดะ อันนี้ก็เต้บดานะครับ ลุกขะเต้บดา ลุกขะเต้บดา เอาละ ต่อไป อันนี้ตั๋วพะ ไม้กุ มะซ้อนมะ อ่านว่าภุม ภุมมะนะครับ ภุมมะ หันก่อ มะ ภุมมะ อันนี้ไม้เก๋ ตั๋วตะ ตั๋วปะ ตั๋วดะ ไม้ก๋า อ่านภุมมะเต้บดา โอเคนะ วันนี้เต้บดามีนักหน่อยนะครับ อันนี้เหรอ ตั๋วปะป้อม ตั๋วปะซ้อนปะ อันนี้หางปะนะ ปะซ้อนปะก็อ่านว่าปับนะครับ ปับปะนะครับ ปับปะ อันนี้ตั๋วตะ ก็อ่านว่าตะนะครับ หันก่อ อ่านว่าตะ ก็ปับปะตะนะครับ ปับปะตะ อันนี้ไม้เก๋ ตั๋วตะ ตั๋วปะ ตั๋วดะ ตั๋วไม้ก๋า เต้บดา ปับปะตะ ปับปะตะ เต้บดา ครับ วันนี้เฮาไปอันปริวรรตก่อนนะครับ ปริวรรตก่อนนะครับ หันก่อ แล้วก็อันไปอ่านก่อนเนาะ หันก่อ มันเป๋นอย่างนี้นะครับ หันก่อ อันตะวานะ มันมีอยู่ตั๋วนะครับ อานะ อา อากาศ กาศนะครับ อากาศเต้บดานะครับ อากาศเต้บดา ลุกขะ ลุกขะนะครับ ลุกขะเต้บดานะ ลุกขะเต้บดา ภุมมะ ภุมมะเต้บดา ภุมมะเต้บดา มันบ่ใจ้เต้บปะยาดานะ ไง มาวันก่อนเขียนเต้บปะยาดานะ อันนี้ปับปะนะครับ ปับปะ ปับปะ แล้วก็ตะนะครับ ปับปะตะ เต้บดา เอาละ เอาไปอ่านรวดๆ ดู อ่านรวดๆ ดูเนาะ อากาศเต้บดา ลุกขะเต้บดา ภุมมะเต้บดา ปับ ปับปะตะ เต้บดา ปับปะตะ เตพดา อ้าวละ วันนี้มันเตพดามีนักแล้วครับ ครับ ก็บรรทัด 18 ก็หมดไปแล้วนะครับ หันก่อ แล้วก็มันเป๋นอย่างนี้ภาษา ลักษณะของเก๊าเหง้าของภาษาล้านนาเป๋นอย่างไร ยุคต้นๆ ก็คือยุคประดิษฐ์ เริ่มประดิษฐ์นะ ภาษาล้านนาหันก่อ เริ่มเอาผสมกำอะครับ คือเอาลักษณะของตั๋วหนังสือมอญมาผสมกำกั๋นไป ผสมกำกั๋นมา ก็หลักก๋านก็ยังว่ามันก็คล้ายๆ ภาษาฝักขามก็มีอิทธิพลอยู่นะครับ หันก่อ ก๋านจะเขียนก๋านอย่างนั้น มันก็ยังว่ามันเข้ามาก่อนตี้จะบอกเป๋นภาษาล้านนาแล้วครับ หันก่อ ครับ ขอท่านไปสิกขานะครับ วันนี้ผมขอบรรยายเพียงแค่นี้ก่อนนะครับ